เมนูซุปหน่อไม้ใส่งาขาวคั่วหอมๆ ค่ะพี่น้อง ยายติ๋มเพิ่นไปหาหน่อไม้ไว้ค่ะ ได้หน่อไม้มาแล้วเอามาเผาให้มันอ่อนค่ะพี่น้อง ใส่เข็มค่ะ ซอยๆๆ ให้เป็นเส้นน้อยๆ ค่ะ แล้วเฮาก็ตัดเอาไปต้มค่ะพี่น้อง ต้มให้จืดค่ะ ให้หายขม แล้วก็เอามาซุปค่ะ ตอนแรกว่าสิพากันเฮ็ดกินตอนเช้านี่ล่ะพี่น้อง แต่ว่ามีงานด่วนค่ะ ลูกชายสาวอิ๋มบัดโทรมาบอกว่า ตาทวดค่ะพี่น้อง ดองสาวอิ๋มทางบ้านนาม่องดงนิมิตเสียค่ะ ก็เลยพากันฟ้าวมาร่วมงานศพเพิ่นค่ะพี่น้อง นี่ก็ออกงานคู่กันค่ะพี่น้อง สามคนคือเก่าค่ะ ตาปุน ยายติ๋ม แล้วก็สาวอิ๋มค่ะพี่น้อง เพิ่นเสียมื้อคืนนี่ค่ะพี่น้อง ตี 1 กว่าๆ แต่ว่าเพิ่นบ่ได้เก็บไว้หลายมื้อค่ะ เสียมื้อคืนนี่ก็คือมื้อนี้ตอนแลง เพิ่นก็ทำพิธีฌาปนกิจเลยค่ะ พอกลับมาถึงบ้านตาปุนพอได้รับพัสดุค่ะพี่น้อง สาวอิ๋มพาสิเข้าไปสวนก็บ่ให้สาวอิ๋มเข้าไปเด้อค่ะ บาดที่นี่บอกว่ามาประกอบให้พ่อซะก่อนว่าซั่นพี่น้อง เป็นพัดลมโซลาร์เซลล์ค่ะพี่น้อง สามารถชาร์จแบตได้ค่ะ ใช้ไฟแสงอาทิตย์ก็ได้ เพิ่นว่าพี่น้อง ในกล่องก็สิประกอบไปด้วยตะแกรงค่ะพี่น้อง แล้วก็ใบพัดค่ะพี่น้อง ตัวนี้เป็นหัวมอเตอร์ค่ะ อันนี้เป็นแผงโซลาร์เซลล์ค่ะพี่น้อง ชิ้นสุดท้ายก็เป็นขาตั้งค่ะพี่น้อง ไผเฮ็ดบ่เป็นก็มีคู่มือให้ค่ะ บ่มีพื้นฐานช่างเลยก็ประกอบได้ค่ะพี่น้อง ทุกอย่างมันเป็นชิ้นๆ มาอยู่แล้วค่ะ แค่หมุนน็อตเข้าซื่อๆ ค่ะ พัดลมโซลาร์เซลล์มันขนาด 17 นิ้วค่ะพี่น้อง ความเร็วก็ปรับได้สามระดับค่ะ ประกอบง่ายๆ ค่ะพี่น้อง บ่มีพื้นฐานช่างเลยก็ประกอบได้ เพราะทุกอย่างเพิ่นเซ็ตมาเป็นชิ้นๆ แค่ใส่น็อตหมุนเข้าค่ะพี่น้อง แต่ว่ามื้อนี้สาวอิ๋มบ่ได้ถ่ายตอนประกอบให้ค่ะ เพราะว่าสาวอิ๋มเป็นคนประกอบเอง ตาปุนแกบ่เห็นรูน็อตค่ะพี่น้อง สาวอิ๋มบ่ได้เอาขาตั้งกล้องมาค่ะ หลังจากประกอบเสร็จแล้วพี่น้อง เฮาแค่เสียบสายแจ็คแบบนี้เข้าไปค่ะ แล้วกะลองเปิดเบิ่งพี่น้อง นี่ค่ะ ความเร็วสิปรับได้สามระดับค่ะพี่น้อง มี 1 2 3 กดซ้ายได้ค่ะ อันนี้เป็นหัวชาร์จเด้อค่ะพี่น้อง สามารถชาร์จไฟบ้านก็ได้ค่ะ เล่นได้ยาวนานต่อเนื่อง 8 ชั่วโมง เพิ่นการันตี เพิ่นเคลมว่าจังซั่นพี่น้อง สาวอิ๋มก็เลยเปิดให้ตาปุนทดลองเบิ่งค่ะว่ามันเย็นสบายบ่ ตาปุนบอกว่าโคตรเย็นเลยค่ะพี่น้อง เหมาะมากๆ ค่ะพี่น้อง กับคนนอนไฮ่นอนนาคือตาปุนบ่มีไฟฟ้าค่ะพี่น้อง สามารถที่สิสั่งไปแล้วก็เอาไปไว้อยู่ไฮ่อยู่นาได้พี่น้อง สามารถสิแขวนติดเสาก็ได้ค่ะ หรือสิตั้งคือตาปุนก็ได้ค่ะพี่น้อง เดี๋ยวสาวอิ๋มประกอบพัดลมให้ตาปุนแล้ว ให้เพิ่นนั่งเย็นๆ สบายๆ แป๊บหนึ่ง สาวอิ๋มสิไปเฮ็ดกับข้าวก่อนค่ะ สาวอิ๋มสิเฮ็ดซุปหน่อไม้ใส่หนังหมูค่ะพี่น้อง หน่อไม้ก็ไปสับเอาไผ่เลี้ยงอยู่นานั่นล่ะค่ะ ยายติ๋มเพิ่นเผาไว้ 2-3 มื้อแล้ว สาวอิ๋มก็ซอยๆๆ ไว้พี่น้อง ต้มให้จืดค่ะ ทีแรกว่าสิเฮ็ดแต่เช้าหั่นล่ะ ก็ติดงานไปงานศพก่อนค่ะพี่น้อง มาซุปตอนแลงก็ได้ค่ะ หน่อไม้ก็เอามาต้มค่ะพี่น้อง ใส่น้ำยานางค่ะ ใส่ปลาแดก และก็ใส่หนังหมู ต้มทุกอย่างให้มันสุกค่ะ ยายติ๋มต้มหลายๆ แบบนี้ก็แบ่งเฮ็ดเด้อพี่น้อง สาวอิ๋มสิบ่ได้ตำเบิดค่ะ เฮาก็แบ่งมาตำใส่ครกค่ะพี่น้อง ใส่บักพริกลงไป งาขาวคั่วค่ะ ยอกๆๆ ซะก่อนพี่น้อง เฮาตำเฮายอกหน่อไม้เพื่อให้มันอ่อนค่ะ ให้แจ่ว ให้เกลือ ให้น้ำปลาแดกมันเข้ากันค่ะ แล้วเฮาก็มาปรุงรสด้วยเกลือค่ะ ข้าวคั่วค่ะ ผงชูรสค่ะ ซอสปรุงรส น้ำปลาค่ะพี่น้อง แล้วก็บีบน้ำหมากนาวใส่ค่ะ ยอกๆๆ ยั่วๆๆ อีกรอบหนึ่งค่ะ ทุกอย่างเข้ากัน ใส่หอมบั่วลงไปพี่น้อง ตำอีกรอบหนึ่ง เฮาชิมรสเบิ่งพี่น้อง จางเค็มจังใด เฮาก็ปรุงรสตื่มเข้าไปค่ะ เอาจนฮอดหม่องมักพุ้นล่ะพี่น้อง แล้วจั่งตักขึ้นมากินค่ะ ท่านพี่น้อง เวลาเฮ็ดซุปหน่อไม้แบบนี้ มักใส่หมูสับ หรือว่าหนังหมู หรือหมูสามชั้น หรือพี่น้องใส่หยัง หยังสิแซ่บสินัวขึ้น คอมเมนต์เว้าสู่สาวอิ๋มฟังแหน่เด้อค่ะ